콜록컥 겨울철 기침, 가래, 미세먼지로 힘드시죠? 너나우리가 30초 만에 기관지를 싹 씻어낼 슈퍼푸드 4가지를 알려드려요. 첫째, 도라지. 끈적한 가래 싹 뽑고 염증까지 잡는 기관지 청소부. 목이 시원하게 뻥 뚫려요. 둘째, 잔대. 미세먼지 독소 해독은 물론 지긋지긋한 기침, 가래까지 뚝, 폐가 새 것처럼 개운해집니다. 셋째, 모과. 거친 목을 부드럽게 코팅, 향긋한 모과차 한 잔으로 목감기 걱정 끝. 넷째, 맹문동. 지친 폐에 활력을 주고 마른 기침과 끈질긴 가래까지 잠재워요. 과다 섭취 주의. 이 4가지 슈퍼푸드로 올겨울 기관지 건강 완벽하게 지켜내세요. 건강한 숨결 지금 바로 시작. 구독과 좋아요도 잊지 마세요.